কত কষ্ট দুনিয়াত। হায় রে, আসমানেরও মনে হয় আমার লাখান কষ্ট। ভিজাও, আমারে আরো ভিজাইলাও। যার কেউ নাই, তার তো কষ্ট আছে। আল্লাহ, আমি কই যাইতাম এক মেঘর মাঝে? বান্ধবী, এই তুই কেনে কিতা? আয়। যাও বে, আও তো, আও। বান্ধবী, তুই হউ মেঘর মাঝে রাস্তাত বইয়া কান্দিরে। তোর কিতা মাথার সমস্যা অইছে নি? ওই শাইলা, আমি কিতা করতাম তুই ক? ছোটবেলা থাকি আমার কপাল পুড়া। না পাইলাম বাপর বাড়ির সুখ, না পাইলাম হউর বাড়ির সুখ। আমার জামাই মারা গেছে, তাইন মারা যাওয়ায় এখন আমার হউর হউরি কেউ তারার বাড়িত আমারে রাখতা চাইরা না, আমারে বিদায় করি দিছইন। আমি কই যাইতাম তুই ক? বাপর বাড়ি গেলাম, মা বাপ মরি যাওয়া, ভাইয়েও জাগা দেইন না, ভাবি শাল্লা হুনিয়া আমারে ঘর থাকি বার করি দিছইন। আমি কই যাইতাম ক? আমি একবারে নিঃস্ব অই গেছি রে শাইলা, আমি একবারে নিঃস্ব অই গেছি, আমার কিচ্ছু না। এখন আমি একলা একলা বই রইছি, এখন আমার মরা ছাড়া কুনু গতি নাই তো। চিন্তা কর, আমি একটু আন্ধারো, যেবায় দুই চোখ যেবায় গিয়া মরি যাইমু, আমার তো বাঁচিয়া আচ্ছা বান্ধবী, আমি তো আছি, হে, তুই ইলাখান মরতে কিতার লাগি? কোন কারণে মরতে? আমি কিতা মরি গেছি নি? যে জাগাত আমার হউর বাড়ি আমার জাগা অইছে না, বাপর বাড়ি আমার জাগা অইছে না, তুই ই জাগাত কিতা করবে বইন আমারে ক? আমার যতটুক সাধ্য আছে, অতটুক চেষ্টা তো আমি করমু। তুই আমার লগে আমার বাড়িত থাকবি। তুই কিতা কস? তোর বাড়িত থাকমু কিলা আমি? তোর হউর আছইন, হউরি আছইন, ননদ আছইন, জামাই আছইন, দেওর আছইন। এরা কিতা কইবা কছাইন? আমি কে? আমি তো জাস্ট তোর বান্ধবী, আমি তো তোর কুনু কিছু লাগি না, আত্মীয় স্বজন। ইয়া আল্লাহ, তুই জানোস না, আমার হউর বাড়ির মানুষ খুব বালা, আমার জামাইও খুব বালা, আমার হউরিও পাইছি আমার মনের মতন। আর আমার ননদর কথা কইলি নি, তাই তো পিচ্চি, কিতা বুঝে কছাইন? তুই আমার বাড়িত থাক। একটা জিনিস চিন্তা করি দেখছাইন, আজকে তোর লাখান অবস্থা যদি আমার অইতো, তুই কিতা আমারে ফালাই দিলে নে? তার বাদেও বান্ধবী, আমার কিলা লাগে, আমি কিলা যাইতাম তোর বাড়ি? আর কুনু মাত না, তুই আমার বাড়িত আমার লগে থাক। ও, আচ্ছা। আর? ইয়ো, দেরি করলে? আর কইও না, যে মেঘ দেখতে পাই না, মেঘ থামার তো। আইলা কি দেখতে? আর কি, সিএনজি দিয়া আইলা। সিএনজি লইছে নি? না, আমি যাবো, কোনো ভালো চলে। ইয়ো, তাই কে? তাই আমার বান্ধবী। বান্ধবী? আসসালামু আলাইকুম। ওয়ালাইকুম আসসালাম। দুলাভাই ভালা আছইন? আলহামদুলিল্লাহ, ভালা আছি। আমি তো তানরে আগে কুনুদিন দেখছি না। দেখতে কিলাখান? আমার বিয়ার আগেও তাইর বিয়া অই গেছে। তার জামাই যে কড়া, তার লাগি আমরার বিয়াত আইতে পারছে না। জামাই? কড়া কিলা, একটু রাগী মানুষ আছে। ও আচ্ছা, ভাই কিতা করেন? দুলাভাই তো এখন দুনিয়াত নাই, মারা গেছে। ও, ইন্না লিল্লাহি ওয়া ইন্না ইলাইহি রাজিউন। আর তাইর হউরিও বেশ একটা ভালা না, তাইরে বাড়ি থাকি খেদাইয়া দিলাইছে। আজকে? ও, আমি আমার লগে আনি দিছি। তোমার লগে আনি দিছো, আর তান বাপর, বইন বাপর বাড়ি কেন আপনার? জি দুলাভাই, আমার বাপর বাড়ি দক্ষিণ সুরমা। আমার মা বাপ কেউ নাই, মারা গেছে। আমার ভাই একজন আছে, বিয়া করি এখন তাইন তান বউর কথা উঠইন আর বই। আমি গেছলাম আমার বাপর বাড়ি, আমার ভাইসাবে আমার বাড়িত জাগা দিছইন না, বার করি দিছইন। এই বিপদর সময় ভাইয়ে জাগা দিছইন না, আসলে তাইন তো, আচ্ছা, তুমি তানরে পাইলা কই? আর কইও না, আইতে সময় দেখি রাস্তাত বইয়া তাই কান্দে। আমি মনে করছি অন্য কেউ কান্দে রাস্তাত বইয়া, কান্দাত গেলাম, এখন গিয়া দেখি আমার বান্ধবী। ও লগে লইয়া আইছি। বুঝছি, আচ্ছা যাও, ভালা করছো। ও বইন, চিন্তা করিও না, এখানো বেজাগাত আইছো না। কয়েকটা দিন যাউক, এরপরে অন্তত যে জাগাত হোক, তোমার জামাই বাড়ি হোক আর ভাইর বাড়ি হোক, একটা স্থায়ী সমাধান অইব, সমস্যা নাই। আবার কিতা স্থায়ী সমাধান? আমি তো সমাধান দিলাইছি। কিতা? তাই এখন থাকি আমরার লগে থাকবো, আমার বাড়িত থাকবো। আসলে তুমি পাগল অইছো। আপাতত থাকো বইন, সমস্যা নাই। দুলাভাই, আল্লাহর বাড়ি চাই আপনে কুনু আপত্তি করবা না। আমি বড় অসহায়, ই আল্লাহর দুনিয়াত আমার কেউ নাই, আমি একবারে নিঃস্ব দুলাভাই। দুলাভাই, আপনারার বাড়িত তো কামর মানুষ দরকার নাই, আমি আপনারার বাড়িত সারা জীবন কাম করমু, তার বাদে এই বিপদে তুই ইলাখান কইরে কিতার লাগি, হ্যাঁ? তুই তোর বান্ধবীর বাড়িত থাকতি, কামলা ইলাখান থাকতি কিতার লাগি? ইয়ার লাগে বইন, তুমি তো এখন যাইবার লাগি আমি কইছি না। যতদিন তুমার সমস্যা থাকে, অতদিন ইখানো থাকো, অসুবিধা নাই তো। আর সবতা পরে তুমার কম বয়স, বুঝছো নি? মানষে সব তো আর সমান নায়, সমাজর মানুষ কতজনে কত কুমন্তব্য করতো পারে, এর লাগি কইরাম। আচ্ছা, এমনে তুমার বাচ্চা কাচ্চা আছে নি বইন? আমার একটা ফুয়া আছিল, ফুয়াটাও মারা গেছে। ইয়া আল্লাহ গো বইন, তে তো তুমি সব দিকেও কপাল পুড়া। না, আমি কইছিলাম কিতা, একটা বাচ্চা যদি থাকতো, অন্তত পক্ষে তো বাচ্চার বলেও জামাই বাড়ি অন্তত পক্ষে যাইতে পারলায় অনে, বা তারাও নিল অনে। খায়া দেখলে মায়া বাড়ে তো লাগে। আচ্ছা, তো আমি একটা জিনিস বুঝলাম না, তুমি ওটা মনে করলে আমার বান্ধবীরে কান্দাইরায় কেনে? এমনে তাই বেটির মনে কত দুঃখ। আচ্ছা, বইন, কান্দিও না। আচ্ছা, লইয়া যাও, ঘরো লইয়া যাও। যাও, আল্লাহ ভরসা, আল্লাহ। আচ্ছা, আমি তো বাইরে যাই না। ও দেখো, আমার বান্ধবী যে বাড়ি থাকি বারইয়া আইছে, তারা যে বাকরিয়া দিলাইছে, দেখো, কাপড় চোপড় কিতা পিন্দি আইছে, কিতা লই আইছে, আল্লাহ মাবুদ জানে। তুমি যখন বারইয়া যাইরায়, তুমি কয়টা শাড়ি আনো। আল্লাহ মাবুদ, আমি কিতা আনবো, আমার এটা আইডিয়া আছে। তুমার কাপড় তো আমি কিনি না, তুমি তুমার থেকে দিলে কাপড়। তারপরেও দুটো শাড়ি আনো। আচ্ছা, বইন, যাও, যাও। ও সময় দিতে মন নাই তুমার। ও দিয়া হেরান অই গেলে কিন্তু। এক কাম কর, ওই যে রসুন মানে ছেঁচিয়া আর সরিষার তেল দিয়া একটু গরম করিয়া আনিয়া মার আতখান মালিশ করি। আমি পারতাম না গো মাই, রসুন ছেঁচাত গেলে বাদে আমার আত ছেঁচি যিবো, আমার কত সুন্দর আত নষ্ট অই যিবো। হুঙ্গা বেখামাই, হারা জীবনর মার আঁচলর তলে থাকবে না কিতা? হি? পরের ঘরো যাওয়া লাগতো না, তে সময় গিয়া হরি যতা কইবে নি, বলি, "না গো মাই, আমি পারতাম না।" আর গরম তেল ইখান দিলে তুমার আত জ্বলি যাইবো। না, না, হুম গরম, হুম গরম করিয়া দিবে, ও তো সাবার বেখামা। আমি পারতাম না গো মাই, তুমি গিয়া কইরা লইও, আমি তুমারে দিমু নে মালিশ কইরা। হুঙ্গা বেখামা ফুড়ি। আমি যদি গিয়া গরম করি লইয়া আইয়া দেই, তে ই দেওয়ার মানে আছে নি? তুই দিলে নাইলে আরাম পাইলাম অনে গো মাই। কইছি তো আমি দিয়া দিমু, তুমি কইরা লইও। আয়? বও। আসসালামু আলাইকুম। ওয়ালাইকুম সালাম। এ কে গো? আমার বান্ধবী। ও, বান্ধবী? ও, তুমি না কইলা গো তুমার বাপর বাড়ি যাইবা। গেলা বিয়ানে বেলা যাইরা আর আইরা, ও নি আইলা। তুমি মনে করো তুমার বান্ধবীর বাড়ি গেছিলা কি না নি? জি না আম্মা, আমি তো আমার বাপর বাড়িও গেছি। ও, তো তাই মনে করো তুমার বাপর বাড়ি বেড়ানি দিছো না, আমরা লই আইছি বেড়াইতে করি। জি না আম্মা, আমি আমার বাপর বাড়ি থাকি আওয়ার সময় আমি রাস্তার মাঝে দেখি বইয়া তাই কান্দে। আমি মনে করছি অন্য কেউ বইয়া কান্দে। কান্দাত গেলাম, মন গিয়া দেখি আমার বান্ধবী। আর আম্মা, তাইর এখন অবস্থাও ভালা না, তাইর জামাই মারা গেছে। আর তাইর জামাই মারা গেছে দেখিয়া তাইর হউর হরিয়ে সবে তাইরে বাড়ি থাকি খেদাইয়া দিলে। তাইর যাওয়ার কুনু জাগা নাই আম্মা, ও আমি আমার লগে লইয়া আইছি। যাওয়ার জাগা নাই, হউর হরিয়ে বার করি দিলাইছইন, তে বেটির বাপর বাড়ি কিতা অইছে? আম্মা, তাইর আব্বা আম্মাও নানি মারা গেছইন। তারাও বাঁচিয়া নাই। আর ভাই একজন আছইন। ভাইয়ে নানি ভাবির কথায় উঠইন আর বইন, তাইরে জাগা দিছে না। না, ই বুঝছি তুমি লগে করি লইয়া আইছো, বান্ধবী বিপদো পড়ছে, সহযোগিতা করতায়, কিন্তু গো মাই, অনো থাকবা নি তাই অখন? ওই আম্মা, তাই তো অখন বিপদো। আর তাই আমার বান্ধবী আম্মা। তাইরে আমি কিলা ছাড়ি? তাই আইজ থাকি আমরার লগে আমরার বাড়িত থাকবো। কিতা অইছে? আপনে কান্দরা কেনে? আপনারে তো আম্মায় কিচ্ছু কইছইন না। কইতা না কেনে, কউক্কা গো বইন। তানর যেতা খুশি তাইন আমারে অতা কউক্কা। আমি তো জন্ম থাকি কপাল পুড়ি, আমি যে ডালো ধরি ও ডাল ভাঙ্গিয়া পড়ি যায়। আমার বান্ধবীর তো হরি আপনে, তাই আপনারে আম্মা ডাকে, আমিও আপনারে আম্মা ডাকমু। আমি নিঃস্ব, এই দুনিয়াত আমার কেউ নাই, বিশ্বাস করউক্কা। আল্লাহর বাড়ি চাইয়া আমারে আপনারা বিদায় করি দিবা না, আপনারার বাড়ি কামর মানুষ হিসাবে আমারে রাখি লউক্কা। আমি খুব অসহায়, আমারে একটু সাহায্য করউক্কা। এরে গো মাই, এরে গো, কান্দিও না রে ফুত, কান্দিও না। থাকো, আমার বৌমা যখন তুমারে লইয়া আইছইন, তুমি থাকো, যতদিন তুমার সমস্যা, অতদিন তুমি থাকো। আমরাও তো বাদ মানুষ না গো মাই, আমরা তুমারে খেদাইয়া দিতাম না রে ফুত। নাসিমা, তা চাই, বেটিরে লইয়া ভিতরে যাও, তোর রুমে যাও। যাও, ভিতরে যাও। ছোট আফা, তোমার ও বেটি, তোমার আকল জ্ঞান কোন দিন হইতো গো মাই? তুমি হারা জীবন কিতা অলা সিধা থাকবায় নি? কেনে আম্মা, আমি কিতা করছি? কিচ্ছু করছো না তুমি। ওই যে তুমি খাল কাটিয়া যে কুমির আনলায়, তো ঠিক করলায় নি, নিজর কপালো নিজে কুড়াল মারলায়। আমি তো ওটা চকুর সামনে দেখলাম। খাল কাটিয়া কুমির আনছি? আম্মা, আপনে কিতা মাতরা? তুমি কিচ্ছু বুঝরায় না। তোমার বান্ধবীরে যে তুমি ঘরো লইয়া আইলা, অনো কইরা থাকতো, অনো জাগা দিলা। তুমি বুঝরায় না নি কিচ্ছু? পরবর্তীতে যদি কোনো সমস্যা হয়, তে আমারে কমাই কোনটা কইবো? ইয়া আল্লাহ আম্মা, সমস্যা হইতো কিতার লাগি কইন চাইন? এমনে তাই সমস্যাত পড়িয়া ইখানো আইছে। আর তাই খুব ভালা একটা ফুড়ি। ভালা? নায় নি? তোমার বারা ভাতো যে সময় ছাই পড়বো, ও সময় গো মাই বুঝবায় কতখান ভালা। আম্মা, আপনে কিতা থাকি কিতা মাতরা? আপনে হুদাউ সন্দেহ কররা। হ্যাঁ, আমি তাইরে ভালা করি চিনি। তাই ইলাখান ফুড়ি না, আপনে যেলাখান ভাবরা। হুনো বৌমা, বল করি যখন আনিলিছো অধিকার খাটাইয়া যে আমার হউর বাড়ি আইও তুই, আইছে ভালা কথা। 2-3 দিন থাকার বাদে যে সালাখান বিদায় দিলা বৌমায়। জি না আম্মা, ইখান তো হইতো না। আমি তাইরে কথা দিছি, কইছি তাই আজীবন আমরার বাড়িত থাকবো, কোনো সমস্যা হইতো না। সমস্যা হইতো না তো কইরা, পুরুষ মানুষর মন গো মাই কওয়া যায় না, কোন সময় কিতা ঘটে। তুমি নিজর কপাল নিজে খাইবায়, আমি কোনটা জানি না গো মাই, আমার চকুর সামনে আমি দেখতাম পারি। আচ্ছা আম্মা, আপনার কিতা আপনার ফুয়ার দি বিশ্বাস নাই? আমার তো আপনার ফুয়ার দিও বিশ্বাস আছে, আমার বান্ধবীর দিও বিশ্বাস আছে। বিশ্বাস করো গো মাই, আমি তোমারে এমনে এমনে কইরাম না, আমার অভিজ্ঞতা থাকি কইরাম। আমার চুল গো মাই আমার এমনে পাকছে না। আমি তোমারে পরামর্শ দিছি, তুমি হুনবায় কিনা না হুনবায়, এটা তোমার ব্যাপার, আমি কোনটা জানি না। আচ্ছা আম্মা, ইতা লইয়া চিন্তা করতাম না। না, করতাম না, আমি এই বিষয়ে আর কোনটা পারতাম না, তোমার যেটা ভালা লাগে। ইয়াল্লা, আপনে আমার উপরে রাগ করুন না, ভাত খাইছইন নি? না, আমি খাই লিছি, এখন বাজে কয়টা? আস্তা দিন খাটিয়া তো আইলা তুমি, সন্ধ্যার সময় আমি ভাত খাইছি। আচ্ছা আম্মা, আমি দেখি তাই খাইছে নি, তাই তো খাইছে নি। যাও, যাও গো মাই, খাওয়াও, মুখো তুলিয়া খাওয়াইবো, পরে বুঝবায়। খাল কাটিয়া কুমির আনিয়া খাইবা। বেটায় কিন্তু মূল্য। ওয়ালাইকুম আসসালাম। না, অ্যাডভোকেট সাবর অফিসো। ও। পাইছি বেচারারে, অবশ্য দরকার কইছি আমি। ওই আমার একটা দরকার, আসুন, আসুন। অ্যাডভোকেট সাব আসুন উপরে। আচ্ছা। কিতা, আপনার দরকার কিতা? আমার একটা দরকার, এই দিলাম। ও আচ্ছা, বুঝছি, বুঝছি। না, আমরার ও জাগা কিছু বেজাল আছে, ওখানে গিয়া শেষ করলাম। বেচারার গেছে গেলেও তো সুন্দর একটা পরামর্শ মিলবে। বুঝছো নি? ইয়ো কিতা, বাড়ির সকল আছইন নি বালা? জি, আলহামদুলিল্লাহ, বালা আছে। আচ্ছা, বালা থাকলে। শায়লা তো গেল আপনার বাড়ি। থাকছে না। আমি কইছি বে থাকস না, খালি দোকান দি। না, থাকতো না, গেছে গি বাড়ি। জি, আমি বাড়িত সময় তান লাগাল পাইছি, ও তো বাড়িত গেছইন। গেছইন। আচ্ছা, বালা, বালা, বালা। ভাইসাব, অখান মাতো কে? মাউই কেনে ফোন দিছলা? ওই, ই অইছে ভাইসাব। মাউ হিসাবে ফোন দিলা, দিয়া কইলা জরুরি কিতা দরকার। যাওয়া লাগে, ইমার্জেন্সি যাইতাম। ওই মাত্র রওয়ানা অইছি, কইছি যে অন্তনে গিয়া একটা চক্কর আপনারার বাড়িত যাইতাম। কিতা বিষয়? আম্মায় ফোন দিছইন? জি, জি। আম্মায় তো দরকার ছাড়া ফোন, ও আচ্ছা, আচ্ছা। না, শায়লা যে আপনারার বাড়ি থাকি গেছইন। জি। যাবার পথে যে রাস্তাত তান বান্ধবী একজনর লাগাল পাইছিলা। আচ্ছা, আচ্ছা। হেন তান মনে হয় যে জামাই বাড়ি কিতা সমস্যা অইছে আর কি। আচ্ছা, আচ্ছা। ওর লাগি তানরে লইয়া উঠি গেছইন। ইখান মনে হয় কিছুদিন থাকবা আর কি। কুনানো? ও, আমরার বাড়ি। বান্ধবীরে পাইছে রাস্তাত, ইগুরে জামাই বাড়ি লইয়া গিয়া উঠার দরকার আছে না রে? জামাই বাড়ি কিছুদিন থাকার দরকার আছে, ইতা বিয়াক্লামি তাইন করইন কেনে? আপনে কিতা কইলা? না, আমি যখন দৌড়াইয়া দিলা না কেনে? জি না, ইলা কিলা দৌড়াইয়া দিবা? সপ্তাহ পরে অইলো তারার বান্ধবী। শায়লা তো মনো কষ্ট পাইবা। বিপদো পড়ছে বান্ধবী, টেকা 500 দিলা পকেট থনে, চাউল 1 সের দিলা। না, আমি ইলা রাখতাম না ভাইসাব। আবার তো তা হই না, একটা মানুষ। ভাইসাব, এ তো বুঝরা না, ইটা তো ঝামেলা আনি হারাইরা তাই। ও, ভাইসাব, রাইখান কথা না, সপ্তাহ পরে আমি আপনার বইনর কথা রাখতে গিয়া আমি মানে সায় দিছি আর কি। ও সমস্যা নাই। জি। আচ্ছা, ঠিক আছে। মাউ হিসাবে যখন ফোন দিছইন, তে তো জরুরি যাওয়াও লাগে। জি। না গিয়া অয় না। আচ্ছা। আর সবচেয়ে বড় কথা অইলো কি ভাইসাব, সমস্যা যখন তাইন আইছইন দুই সাইডে থাকি যিতা, কিন্তু শায়লার আপনার বইনর খেয়াল অইলো গিয়া সারা জীবন ওলা থাকি যিতা। একটা ছোট অল্প বয়সর মহিলা ইলা কিলা থাকে? ও মহিলা সানি আজীবনর লাগি রাখি দিত ওখানে। শায়লার মত আর কি। যাই আমি, আমি যাই, আমারে তো কষ্ট। আচ্ছা, মাথা গরম করে না, বুঝে আচ্ছা। যে করে দিবা না। অন্যার গল্লা দি সাইডটা বাড়ি তাই। ও থাকতে জেলা মোরা এখনো রইছে। অন্য তুতা দেশ তাই খাটা। জি, খাটা। ই খাটা ডাকে কিলা জানি, আমার গল্লার বাইরে। অন্যার গল্লা দি হুদা দিও করে বাইরে। ভাই, চিন্তা ইগুলো করি না। ভাই ফাটা আছে, সাইড ভাই ফাটা আছে। জি। তার বাইরে চলে যা। আচ্ছা। আমি ঠিক করছি, মাথা বুঝছো? ঠান্ডা করি যেখান করুক, করবা নি। আসসালামু আলাইকুম। দেখ, তুতা কি আর ভাই ফাটাই হইছে আমি গিয়া। বুঝছো নি? কিতা করমু, ইটা ঠিক নাই, বেল বেরেক নাই আমার। সুমি, বান্ধবী, আমি জন্ম থাকি কপাল পুড়ি। আমি যে ডাল ধরি, ই ডাল ভাঙ্গিয়া পড়ি। কিন্তু আমি কেউরে দোষাদোষি করি না। দেখ, আমি চাই না বান্ধবী, আমার লাগি তোর সংসারো কুনু অশান্তি হোক, তোর হরিও তোরে কুন্তা কউক, তোর জামাইও তোরে কুন্তা কউক। আমি আমার পথে যাইগি বান্ধবী, আমার নসিবত যেটা আছে ওটা অইবো। দেখ, ছোট থাকি আমি কপাল পুড়ি, আমার জন্মর পরে আমার মা বাপ মরি গেলা, কষ্ট মষ্ট করি বড় অইলাম, অইয়া বিয়া অইলো, জামাই বালা নায়। জামাই মরলে এখন হউর বাড়িত আমার ঠাই নাই, বাপর বাড়ি গেলাম, বাড়িতে বিদায় করি দিলা। আমি কিতা করমু ক? এখন আমি মানি লিছি, আমার নসিব খারাপ বান্ধবী। তুই কিতা মাতলি কছাইন? তোরে নু কইছি, আমার জামাইয়ে কিংবা আমার হরিয়ে যদি তোরে কুন্তা কইন, তুই কিচ্ছু মনো করতে না। আর তোর যদি ই বাড়িত ঠাই না অয়, তে আমি ই বাড়ি থাকি বারইয়া যাইমু, তাও তোর লাগি। বান্ধবী, আমার লাগি তোর কত মায়া, আমি বুঝরাম, তুই যা কইরে মায়া কইরে, কিন্তু আমারও তো তোর লাগি মায়া। আমি তো চাইতাম না যে আমার লাগি তোর সংসারো কুনু অশান্তি হোক, তুই কষ্টে থাক, আমি ইখান কুনু সময় চাইতাম না। আচ্ছা, আমি একটা জিনিস বুঝলাম না, তুই যে খালি কস আমার অশান্তি অইবো, আমার অশান্তি অইবো, আমি তো কুনু অশান্তি দেখলাম না, কিতা অশান্তি অইবো? বান্ধবী দেখ, আমারে তুই জাগা দিছস করি, তোর দুইও ভাইরে তোর হরি আনাই দিছইন খবর দিয়া। আমি বুঝরাম, ইনো বড় সড় কুনু একটা সমস্যা অইবো। আমি চাই না বান্ধবী, তোর সংসারো কুনু ধরনর অসুবিধা হোক। আমি কপাল যেবলা আমার পুড়া, কপাল আরো পুড়উক, আমি মাইনা নিমু, কিন্তু আমার লাগি তোর কষ্ট অইবো কেনে? আমি কুনু আগে আমি তোরে কিতা কইছি? ই বাড়িত যদি আমি থাকি, তাইলে তুইও থাকবি। আর ই বাড়িত যদি তোর বারইয়া যাওয়া লাগে, তে আমরা দুইজন বারইয়া যাইমু। তুই যা, আমি দেখরাম। আচ্ছা বান্ধবী, তুই যে একটা বালা মনে করস। তবে বান্ধবী, আর একটা কথা, আমার লাগি তুই বেশি রিস্ক লইস না, আমি তোর কষ্ট সহ্য করতে পারবো না। আমি কইছি তুই ঘরো যাইতে, ঘরো যা। বুঝছো নি বাবা, তুমার তানরে আনাইলাম আমি অখানোর লাগিয়া। তুমার বইনে, কুনার কুনমানর কুন এক বান্ধবী বিপদো পড়ছে, অখন তাইন আনিছইন বাড়ি, আনিয়া আমরার ঘরো রাখছইন তানরে। অখন রে বাবা কও চাই, ইটা তাইন ঠিক করছইন নি? না ভাইজান, ঠিক করছইন না। মাউসাবে কিতা কইছে গুরুত্ব দিয়া হুনছো? ও, হুনলাম, হুনলাম। ঠিক বেঠিক তো বুঝিয়া না কইতে তুই, ঠাস করিয়া কইলে ঠিক করছইন। ওরে বাবা। আচ্ছা, মাউসি, ও জানে তাই বান্ধবীরে আইনা জাগা দিছে। বান্ধবী মানুষ কিলা, মানে দেখতে কি, বয়স কিতা? বাবারে। বিয়া অই গেছে। ও, বিয়া অই গেছে গিয়া, জামাইও মরি গেছইন, হউর বাড়ি অশান্তি, গেছলা বাপর বাড়ি জাগা দিছে না। ও তুমার বইনে আনিয়া তাইন তান অনো জাগা দিছইন। বালা কথা জাগা দেউক্কা বাবা, আমরার কুনু অসুবিধা না, আমার কুনু অসুবিধা না, আমার ফুয়ারও কুনু অসুবিধা নাই। আমি চিন্তা কররাম পরবর্তীতে যদি কুনু সমস্যাত পড়ইন তখন কিতা অইবো? আমি পরর কথা কইরাম রে বাবা। মাউসা, আপনে যেখান আমারে আকারে ইঙ্গিতে বুঝাইতা চাইরা, আমি বুঝি লাইছি। আমার বইন ইগুর কথা মাতিয়া লাভ নাই। ইগু অইলো বুড়বক, যেখান নিশা বান্ধে না নি, ওখানউ করতো। বাবাজি, ইখান করাত গিয়া ভবিষ্যতে যদি কুনু ক্ষতি অয়, আমার সংসারো যদি কুনু অশান্তি অয়, তখন কিন্তু আমারে দুষিও না রে বাবা। না, ইনো তো আপনার কুনু দোষ দেখিয়ার না। না বে, মাউসাব তো দুষ তনে বাঁচবার লাগিউ তো আমরা দুইও ভাইরে ডাকিয়া আইনা ওয়াকিব রাখলা। বুঝোস না রে তুই, মাউসাবর কেন দুষ পাইতে কয়? অখন এই বুড়বকরে কিলাখান যে বুঝাইতাম মাউসাব। গেল। এ শায়লা। ডাক তো। শায়লা। অখন জুয়াব দিত। আচ্ছা, মাউসাব। এই মহিলারে যে বাড়িত জাগা দিল, আপনে অথবা ভাই হিসাবে আপনারা দুইজনর মাঝে কেউ প্রতিবাদ করলা না? বাবারে, আমরা কিতা প্রতিবাদ করতাম? আমরা যদি প্রতিবাদ করি, তাইন কইছইন মহিলা না থাকলে তাইন ই বাড়িত থাকতা নায়। অখন আমরা কিচ্ছু করতাম পারমু নি রে বাবা, তুমি কও। সর্বনাশ, সর্বনাশ, ইগু মাথা খাই দিছে। মাথা খাই দিছে রে। তুই কিতা জুয়াব দেস না? জুয়াব দেস না, মাথার মাঝে কিতা? কিতা তোমার মাথার মাঝে? খালি বান্ধবী, বান্ধবী মাথায় করে নি না কিতা? নিজে যে পাগল অইছো, ওইটা চিন্তা করে নিয়ে পার। তুমি কিতা জাগা দিছো? খাল কুইটা কুমির আনরায়, বুঝরায় না। কিতা অইছে ভাইসাব? আর কইয়া খেলা নীলা করায়, ও বাপে চুমন দিব, হেসে। আম্মা, আমি কিচ্ছু বুঝলাম না। আমার বান্ধবী বিপদো পড়ছে, বিপদো পড়ছে দেখিউ আমি তাইরে আমার বাড়িত আনিয়া রাখছি। এখন আপনার ইটা সহ্য অইলো না, আপনে আমার দুয়ো ভাইরে ডাকাইয়া আনিয়া একবারে বিচারও দিরা, আবার ভাইসাব আমারে আপনে অলা কথা দেরা। এই, চুপ থাক। মাউসাব মুরব্বি মানুষ, মুরব্বির কথা বাই অইলো লাগে, একটা কথা আছে না? মাউসাবে যে সিদ্ধান্ত নিছইন, যেখান করছইন বা যেখান করতা চাইরা, তোমার ভালার লাগি করতা চাইরা। তুমি তো অইলে মাউসাব, ই ফুরি দেখতে কিলা? দেখতে কিলা? বাবাজি, তোমার বইন থাকিয়া আরো সুন্দর, আরো ইয়াল্লা, heavy risk. Heavy risk. ওর লাগি তো বাবা। ডাইরেক্ট কাল লাগিল। ডাইরেক্ট কাল লাগিল। আস্তে মাতো, তাইন কুনু ভয়ঙ্কর কষ্ট পায়। চুপর মারতে সময় লাগতো নায়। তোর প্রতিদ্বন্দ্বী লইয়া আইছো। কিতা কস? ওই, অখন ভাইয়ে যেখান কইন, ওখান তুই হুন। ওই, ওই, এখন হুন ভাই, ভাই কিতা? তোর বান্ধবী বিপদো পড়ছে, এক সমস্যাত পড়ছে। আশ্রয় দিছো। 2-4 দিন রাখিয়া, 2-4 দিন খাওয়াইয়া, লাগলে টেকা 2000 ফেরত দিয়া, পয়সা খরচ টেকা নিয়া 1000। ফুরাই ফারাইয়া বিদায় দে। ওরা। অসম্ভব। ভাইসাব, অন্য কুনু বিষয় লইয়া যদি মাতার থাকে তো তুমি মাতো। আমার বান্ধবী লইয়া কুনু বিষয় তুমি মাতিও না। আমার বান্ধবীর ব্যাপার আমি বুঝবো। কিতা কইলো রে ওগি? মাউসি কিতা কইলো? কিতা কইছে হুনছইন না নি? অসম্ভব। তাইন ইটা কুনু সময় পারতা না, তান বান্ধবীরে বিদায় করি দিতা। অসম্ভব কইছো মানে? অয়। ইয়াল্লা, ইয়াল্লা, ইয়াল্লা। তোর ভালার লাগি ভাই মাত। আমি তোর মার পেটর ভাই। আমরা দুইওগু তোর মার পেটর ভাই। তোর আপন বডি রে, ফরর খেলা। এই তোর বেগ বিপদে খানাইলে আমরা ছাড়া আর কেউ ইয়াল্লা ভাই। ভাই মাততে দে, রাগ উঠি যাবো তোর উপরে, তোরে আইনা কাটবো, এই ভুল বস। এ দেখুন, তুই তো এখন আমরা কথা, মামা যা, এই যে ফুরি বাড়িত আইছে, এগুলো তাবিজ তুবিজ আছে নি গলা পুরা? বস, বস করে আছি। এই তোরা তাবিজ তুবিজ খাওয়াইছি নি, কোনটা খাওয়াইছি নি, ফোরা আমরা খানি, বস করে গেছি। তোরে বস করে। ওবা কিতা বার হইছে পাউডার, ও তো মাতিস না। বেয়াদবি করিস না, বড় ভাই যদি মাতিস না, গুণ হইব। এ দেখুন, ভবিষ্যতে যদি বিপদ আপদ আয়, যদি ফাটা বাসর সিফাত আমার, ভাই এই তোরে তুকাই দেয়। ভাই এই দিতে। আমি কেনে ফাটা বাসর সিফাত হামাইতাম আর কেনে সিক দিতাম? বুঝছি নি মানুষ। ফাটা বাসর সিফাত বলে কেনে হামাইতাম, কেনে সিক। বুঝায় না। বাবারে ফুত, কেউ যদি ঘুমাই যায়, তারে ডাকিয়া তুলা যায়। তোমার মাইনে হজাক ঘুমাইরা, জীবনে ই ঘুম ভাঙতো নায়। হাছা কথা কইছে। ভাইসাব, ভাত তো রান্ধি লাইছি, কথাও রেডি আছে, আইও ভাত খাই নিবে। তুই খাবি যা। তোর ভাত তুই খা, তোর বান্ধবী লইয়া গিয়া খা। যাও, লগে যাও। ওর ভাইসাব, না, ভাই, আও। কাল না গো, রাসেল ভাইফা লইয়া গিয়া ভাত খাবি যা। ও বা ফুতর বেটা, হুনো, আমি একটা কথা কই। জি, জি। ভবিষ্যতে কুনুদিন তাইনর ই বান্ধবীর লাগি যদি আমার ঘরো কুনু অশান্তি অয়, তাইনর কপালো যদি কুনু দুর্গতি অয়, আমরারে দুষতে পারতা না। আমরা জানানির কাম আছলো, আমি জানাইছি শেষ। আমার ফুয়ারে দুষতে পারতা না। বুঝছি, বুঝছি, মা, অইছে। এর লাগি তো আপনে অবশ্যই দায়ী নায়। আপনে দায়ী নায়, আমরাও দায়ী নায়। ঠিক আছে। আমার বোন তাইন তার নিজেও নিজর কপাল নিজে খাইবো। নিজর কপাল নিজে খাইবো। আমরা কেউরে তাইন দোষারোপ করতাম না। ওই। তান ঠেলা তাইন সামলাইতা, বুঝছো? তাইন, তান আগা কইছে, তাইন তার মলম লাগাইতা, আমরা মাথা করলাম। ওই। আমরা কেউরে পাইতাম না, বুঝছো নি? বুঝছি। আমরা আপনারে দোষারোপ করতাম না, আপনেও আমরারে দোষারোপ করবেন না। ওই বাবা, কথাখান মনো থাকে যেন। ও শায়লা, শায়লা, এক গ্লাস পানি দাও। শায়লা কই? আসলে তাই একটু বিজি, ফোন লইয়া, খালি ফোনো মাতে। ও কই, আপনে তো পানি খুঁজরা, প্লিজ। না, না, তান জামাই আমি, আমার কুন সময় কিতা লাগবো, কুন সময় না লাগবো, এগু তো তাইন বুঝতা। হাইদার কেটা আমি বুঝলাম না। তুমি আইছো অন থাকি গো বইন। তান সব কাজ তুমি কররায়। আর তাইন তোমার লাগে অবসর লইলিছইন। কারণটা কিতা? ইখান তো আমি জানি না। আচ্ছা, আপনে মাথা ঠান্ডা করউক্কা। আস্তা দিনে কষ্ট করি আইছইন, পানিটা খাউক্কা। আর আপনার যদি কুনু সেবা লাগে, অবশ্যই আমারে কইবা। আমি কুন্তা মনো করতাম না। তোমারে কইতাম, তুমি এমনে তো টুকিটাকি কাজ কররায় বইন তুমি। আর বিশেষ করি আমি একটা জিনিস বুঝলাম না, তাইন কিতা অবসর নিছইন কিনা কিতা? তুমি ঘরো আওয়ার পরে? ইয়া আল্লাহ, কইলাম না আপনে মাথা ঠান্ডা করতা, মাথা কেনে গরম? ইয়া আল্লাহ, আপনার দেখি চউখ উখ একবারে লাল, আপনার মাথা বেদনা করে নি? আমার নি? জি অয়। না, বাইরে থাকি আইছি তো। মাথা বেদনা করে না, সিমসিমাই সকাল থাকি বেদনা করে। বেদনা করে না নি? তে আমি আপনার মাথা ম্যাসাজ করি দেই। না গো বইন, ধন্যবাদ। দয়া করি আপনে ইয়ে করবা না, আমি নিজর মানুষ মনে করিয়া খাউক্কা, কুনু সমস্যা না, আমি তো কিছু মনে করতাম না। আমি না, আপনার আসলে, মাথা জি, আপনার ভালা লাগের নি থোড়া? মাথা বেদনা কিছুটা আরাম লাগের নি? আসলে ঘুম আইছে। ইয়াল্লা, ঘুম আইছে নি? ও, বুঝছি, আপনে খুব টায়ার্ড, হয়তো ঘুম আইছে। এক কাম করুন, আপনে ঘুমাই যান। না, না, ঠিক আছে। আমি দেই। না, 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 আমি একটু। আচ্ছা, শায়লা কই? শায়লা এখন কুনু আইতো না, তাই খুব বিজি আমি আছি। আপনি ঘুমাও। আমি মাথা ঠিক করে দিতাম আরো। না, দেখি আপনার আঙুলটা ফুটাইয়া দিই। ঘুমাও। দরজাটা দিতে আচ্ছা। না, তো জানি না, কিছু চাই। বুঝলাম, আপনি খুব বেশি ক্লান্ত। শায়লা কই? তাই মাতার মাতইন না জানো। তাই তো খুব বিজি। আমি কইলাম না, দেখার লগে ফোনো মাতে। হুনউক্কা, আপনার যদি কোনো সময় কোনো সেবা লাগে, আমারে অবশ্যই নির্দ্বিধায় কইবা। আমি আপনার সেবা করে দিব, কোনো সমস্যা নাই। আচ্ছা বাবা। দরজা লাগাই দিতাম নি? না, না, দরজা লাগাইবার দরকার নাই। জি, জি। শায়লা তো যে কোনো সময় আইতে পারে না। তাই এখন আইতো না, সমস্যা না, আপনি কইলে আমি দরজা লাগাই দিমু। দরজা লাগাইতে আম্মানু ড্রয়িং রুমো, তাইন কিতা মনে করবা? আন্টি ড্রয়িং রুমো, সমস্যা কিতা? আন্টি তো আর আপনার বেডরুমো আইতে আমি কোনো সময় দেখছি না। তাইন বেমারি মানুষ, তাইন হনো বই থাকইন সব সময়। না, ইখান ঠিক আছে। এটা আমি বুঝি না, শায়লা কই? ইদানিং আমারে লাগে তাই একটু অবহেলা করে। অনুত লাগে আমার কাছে। ইখান আমি কইতাম পারতাম না, আমার বান্ধবী মানুষ। ইটা তো আর আপনে বুঝরা, তাই আপনারে অবহেলা করে কি কিতা। সমস্যা নাই তো, আমি আছি। আপনার যেবলা যেতা লাগে আপনে আমারে কইবা, আমি দৌড়িয়া গিয়া আপনার সেবা যত্ন করমু, কোনো সমস্যা নাই। না, আসলে আমারও খারাপ লাগে যে একটা মানুষে যোগাযোগ করে না, না তোমার জামাই বাড়ির কেউ, না ভাই বাড়ির কেউ। সমস্যা নাই তো, আমি তারারে ভুলি গেছি। আপনারার মতো মানুষ আমি পাইছি, তারার কথা আমার আর মনেও হয় না। আমারে আপনে অত মায়া, সরি, আপনারা আর কি অত মায়া করইন, ইতা দুঃখ আর মনে হয় না, খুব কাছে অত সুখর মাঝে থাকলে। আচ্ছা, যদি এখন আস্তা নেওয়া থাকে, হাছা কথা কও, তুমি তা চাইবায় নি? যাওয়া না যাওয়া এটা তো আপনার উপরে নির্ভর করে। আমার উপরে নির্ভর? আচ্ছা, আমার উপরে কিতা তোমার কোনো দুর্বলতা আছে নি? হাছা করি কও। দুর্বলতা আছে কি নাই, ইটা কিতা আপনে বুঝরা না? আমি কিতা এমনে এমনে কই নি, আপনার সেবা যত্ন করতাম, আপনার যেবলা যেতা লাগে আপনে আমারে ডাক দিতা বা দরজা লাগাইতাম। না, আমি এটা নিয়া চিন্তা করলাম। আসলে ইদানিং শায়লা যেটা করলাম, এটা অতিরিক্ত হয়ে গেছে। জামাই হিসাবে কিন্তু তাইন আমারে কোনো মূল্যায়ন করে না, কিন্তু যে আমারে মূল্যায়ন করার নায়, হে কিন্তু ঠিকই আমারে মূল্যায়ন করে। ইনশাআল্লাহ করিয়াও যাইব। ঘুমাই। ও, আমারে কতদিন কইলাম, হে বালা ডাক্তার দেখাইতাম। বালা ডাক্তার দেখাই না, খালি ও করে দিতাম। কিতা ডাক্তার দেখাইতাম গো মাই, অত মোটা মোটা ট্যাবলেট দেয়, কিন্তু আমার গলা বায় লামেও না, খালি ক্যালসিয়াম আর ভিটামিন দেয়। ভাঙ্গিয়া খাইবা, নাইলে পানিতে গুলিয়া খাইবা, ওষুধ তো খাওয়া লাগবো। ভাবি, সর্বনাশ অইছে, তোমার কপাল পুড়ছে। আমার কপাল পুড়ছে? কিতা অইছে? কিতা অইছে আবার? গিয়া দেখো তোমার বান্ধবী কিতা করে, আদরের বান্ধবীর জাগা দিছলা। কিতা করে? গিয়া দেখো না গিয়া। কিতা অইছে? কিতা অইছে ছোট আফা, হে? কিছু হাত থাকি ফালাইয়া ভাঙ্গি লাইছে নি? দেখছো নি আম্মা? তাইরে আমি কতবার না করছি যে কাম কাজ করিস না, কাম কাজ করিস না। কাম কাজ করার দিয়ে মনে হয় কুনটা ভাঙ্গি লাইছে। কস না নি কিতা অইছে? দূর গো ভাবি, কিচ্ছু ভাঙছে না। তোমার সংসার ভাঙ্গি লাইছে। সংসার ভাঙ্গি লাইছে? দেখছো নি আম্মা? আমি এই বাড়িত বিয়া অইয়া আইছি মান থাকি, ছোট আফা কোনোদিন আমার লগে ঢং করছে না। আইজ প্রথম তাইন আমার লগে ঢং করলা। বুঝলাম না ভাবি, আমি কোনো ঢং করলাম না। তুমি আমার কথা বুঝলায় না কেনে? গিয়া দেখো গিয়া ভাইসাব রুমো আর তোমার বান্ধবী দোয়াল লাগাই দিছে রুমের ভিতরে। দোয়াল লাগাই দিছে? গিয়া দেখো গিয়া। মা হালর ফুড়ি, অখনো বুঝলে না নি, কুনতা আমতা আমতা করে না নি? হাল কুনতা কুমার আনছো, তোমার অখন আমতা আমতা করে। না, না, আম্মা, ইখান আমি বিশ্বাস করতাম পারলাম না, কারণ আমার বান্ধবী সুমি ইলা না। ও বেটি মাই, হি, আমার ফুড়িয়ে যখন আইয়া কইছে, ইখানো যুক্তি তর্ক না করি, আইনে তো 10 মাইল দূর নায়, এক জারা জাগা হকুটার। আও গিয়া দেখি না কেনে কিতা অইছে। ও, আও, গিয়া দেখো গিয়া নিজের চোখে তোমার বান্ধবীর কাণ্ড কিতা করের। আও, আচ্ছা আম্মা, আও কাছে না, আপনি আমার লগে। এক কাজ করি, যে কোনো সময় কোনো কিছুর দরকার অইলে নির্দ্বিধায় তুমি আমারে কইও, শরমাইও না কিন্তু। আচ্ছা। আচ্ছা, তো দরজা লাগাই। ডাকো, ডাকো, ডাকো। সুমি? সুমি? এ সুমি? এ সুমি? তারা মিয়া? এ তারা মিয়া? বেঈমান নি, বিশ্বাসঘাতক, খুল দরজা। এ তারা মিয়া, দরজা খুলো না। ইয়াল্লা, সব খুলো নি? সব এখানে। ভাইসাব, দরজা খুলো না। ভাইসাব। আপনি ডরাই কেন? তাই আমার বইন, তার তো কিতা অইছে? ডরানির কিতা? আমরা ইনো বই গফ করাম। তুমি? দরজা লাগাই দিতে। তো? তেরা মিয়া! এ বেঈমান নি, দরজা খুল। এ তেরা মিয়া! দরজা খুল। আল্লাহ। ভাইসাব। আচ্ছা, দরজা করতাম, আর কুনতা না। গফ দরজা লাগাইয়া। তো কিছু হইছে? ওই সময় গো, তোমারে আমার সন্দেহ লাগছিল। তুমি নিশ্চয় খামাইয়া রাখো, খামাইয়া রাখো। আম্মা, এটা কিতা মাতো? তো আমরা গফ করলাম। আচ্ছা, তুমি তার লগে ইয়া আম্মা, আমি মিছা কথা কই না। আমি নিজের চোখে দেখছি। তাইন ভাইসাবর মাথা টিপাইয়া দিরা, বাদে ভাইসাব তো হুতাইছইন, বাদে দিতা দেখি আমি দৌড় মাইরা গেছি। আল্লাহ মাবুদ, আমি এক বেআক্কলর মাত হুনো চাই। মাইজি, আমার ঘুম লাগি গেছে, আমার হুতিছি গো। কিতা দেয়, কিতা মাতো? তোমার ঘুমে ধরছে। তাইলে তাই তোমার মাথা কেনে টিপিয়া দিত? ওই, ওই, ইবিলি তো কিতা? এই, তুমি কিতা গো? হ্যাঁ? ওই, ওই, মাতো তাই মাতো না কেনে? আরে গো, ভাইসাবে যদি ভাবিরে ডাক দেন, তো তুমি কেনে দৌড় মারি এই ভাইসাবর কান্দাত? আরে গাও আগ দেখাও, নাই নি? এই বেইমান, রাস্তাত, রাস্তায়, রাস্তায় আটরি আর কান্দিরি। আমি তোরে দয়া মায়া বুঝিয়া আমার বাড়িত আনিয়া ঠাই দিছি, আর তুই অখন আমার সুখের ঘরর মাঝে আগুন লাগাই দিলি। শাইলা, তোমার বান্ধবী মুখ বন্ধ করো, তুমি মাতবায় না। মাতো কুনতা? তোমার সামনে তোমার বউয়ে আমার সবর সামনে বেইজ্জত করে। তুমি কুনতা মাতো না, আমি মাততাম, আমি মুখ খুলতাম নি? কিতা মাততো? আমার ফুয়া কিতা মাততো গো? তুমি কেনে অত লম্বা লম্বা মাত মাতো কিতা? আম্মা, আপনে তো রাগারাগি করবা না, আপনে সম্মানী মানুষ, সম্মানে থাকউক্কা না, বাদে। আম্মা, অতদিন তুমি আন্টি ডাকলায়, আম্মা আবার কোন দিন থাকি অইলাম আমি? আজকে থাকি। আচ্ছা, একটা মানষে ডাকিলে তো পারে, অতটা দৌড়াত যাও না। তুমি মুখ বন্ধ করো, তাইর লগে তোমার সম্পর্ক কিতা? আল্লাহ মাবুদ, তার লগে আবার কিতা সম্পর্ক? আমি একটা জিনিস বুঝি না। তুমি কিতা আমারে কুনু দাম দেও নি? দাম দিরা নি, জানি? এই যে আমি যে আইলাম, বাড়ি থাকি যে আইলাম, ডাক দিলাম তোমারে। তুমি নাই, তুমি তোমার ফোনে মাতো আছো। কার লগে ফোনে মাতরায়, কার লগে ফোনে মাতরায় না, আমি একটা জিনিস বুঝি না। আমি ফোনে মাতাত আছলাম। কিন্তু এই বিচারি অন্তত আইয়া আমার তো অনেক সময় সাহায্য করে, তোমার ভূমিকা পালন করে, এর লাগি তার অপরাধ। আম্মা, আমি ফোনে মাতাত আছলাম নি, না আমি আপনার আত পাও টিপাত আছলাম? না, না, বেটি কই ফোনে মাতো আছলা, বেটি তো আমার আত পাও টিপানিত আছলা। আল্লাহ, তুমি কুনতা বুঝরায় না নি? তোমার বউয়ে তোমার আম্মারে আত ধরি লই আইছইন। আমি কিতা অন্ধ আছলাম, আমি তো চউখে দেখি না নি, আমি তো যেখান দেখছি ওখানউ তোমারে কইছি। আমি বানাইয়া কেনে কইতাম? আম্মা, আমি প্রথম দিন আপনার কথা না হুনি আমি বহুত বড় ভুল করি লিছি। আমি দুধ কলা দিয়া খাল সাপ পুষছি। আপনে বারবার আমারে কইছলা, খাল কাটিয়া কুমির আনরায় গো মাই ঘরো। আমি বিশ্বাস করছি না, আমি তাইরে বিশ্বাস করছি, আপনার কথার দাম দিছি না আম্মা। এই বারো, আমার ঘর থাকি বারো। কে? বারো তুই থাকি? কে বারইতো? কেনে? পাগল অইছো তুমি? কেনে বারইতো? কেনে বারইতো? কোনো কারণে? আমার ঘর থাকি বারাইয়া দিতো, আমি তাইরে আমার খবরদার কইলাম। না। খবরদার। একজন মানুষরে আশ্রয় দিছি। কুনান বাড়ি ইতা? তুমি নিজে কইলা না জামাই বাড়ি সুখ আছে না বাপর বাড়ি সুখ আছে। ভাইয়ে কি দেখতে পারে না? ইতা লাগি তাই আমার সুখ কাড়িয়া নিতো নি। আমি আমার ঘর থাকি জাগাই অতিরিক্ত মাতাত যাইও না কইলাম। তোমার যদি তুই কিতা মাতরে? এই বেকু বেটি হইছে কি বারো বেটি, বারো ভিতরে তো কই দিত। কিতা? ঘরর বউর লগে তুই ব্যবহার করে কেনে? মাঝে আপনি বুঝরা না, কথা এটা মাততে পারেন। আম্মা, আমি আগে বাড়ির মানুষ আছি, এখন বাড়ির মানুষ না, বুঝছেন নি? মানে কিতা? আমার আপনার মানে কিতা? এই যে আমি কইলাম তো, তোমার যদি ভালা লাগে না, তুমি যাও। যাও। আচ্ছা, তো রাগ করো না, আস্তে আস্তে না। বৌমা, কিতা ঘটের আমি সবটা বুঝি গেছি, তুমি আমার লগে আও। আম্মা, আমি সহ্য করতাম পারলাম না, বারো। বারো কইছি। কইলাম? তুই বারো। এই, দিবেন বারো। দাঁড়া মিয়া। দিবেন বারো। আচ্ছা, এই রাগ করো না। বউ, বউ। বেশি বাড়াবাড়ি করলি তুই, কইয়া দিলাম। মাথা ঠান্ডা করো। বড় মানুষ না, মানুষ বলা। তুমি চিন্তা করিও না। তুমি থাকতে আমার আবার কিতা চিন্তা? তুমি তো আছো আমার লগে। আচ্ছা, যদি শায়লা রাগ করি যায় কি? বা কোনো সমস্যা হয়? আল্লাহ, তুমি কেনে অত টেনশন করো, আমি চিন্তা বুঝলাম না। গাছর গুড়ি ঠিক থাকলে হকলতা ঠিক থাকবো। ঘূর্ণি ধরাইলে ইতা কত ডালপালা ভাঙ্গে, সমস্যা না। গাছর গুড়ি যদি ঠিক থাকে, কত ডালপালা গজাইবো, তুমি তো টেনশনও করিও না। আমি আছি তো তোমার লগে। আর যেলা আমার ওলা সব ঠিক আছে। হুন, অখন কান্দাইস না, কান্দিস না গোপন। খোদার খানা খানা ফেরফেরি করিস না। হউ সময় যে আমি কইছলাম, আমার কথা খাতায় তো তুই একবারে গুরুত্ব দিলে না। আমার কথা তুই একবার আমলে নিছলে না। তোরে যে বারবার কইছলাম, যে বারবার কইছলাম যে খাল খুদিয়া কুমির আনরে। এক সময় এই কাল সাপে তোরে নেস দিব, ছুবল দিব। অখন আর কান্দিয়া লাভ আছে নি? অখন আর কান্দিয়া কুনু লাভ নাই। রাখো, ফোন রাখো। আর পারলে আইমু, পারলে আইমু, না পারলে নাই। না পারলে নাই, লাইন কাট। ভাই সাহেব, আপনার লগে তো রাগারাগি করো। শায়লা, শায়লায় ফোন দিছে। হি সময় যে আমরা কইছলাম, দিওটা ভাইয়ে ময়না বাইচ্চার লাখান বুঝাইছে। মা অইসা মুরব্বি মানুষ, তাইনও ময়নার লাখান বাইচ্চার লাখান বুঝাইছে। বুলে, এই যে মহিলারে তুই জাগা দিছস, এই মহিলারে প্রশ্রয় দিছস, এই মহিলা এক সময় তোরে ছুবল দিব, এক সময় তোর মাথাত উঠিয়া নাচবো এই মহিলায়। আইজকু কথা ফলি গেছে। ফলি গেছে? কিতা ফলি গেছে ভাই? ই আম্মকরে লইয়া পড়ছি আরো বিপদো। কয়, কিতা বুলে ফলি গেছে। তোরে অখন আমি কিতা যে কইতাম রে, তুই আমার কুরু ভাই। শায়লার জামাইরে লইয়াও বেটে টানাটানি করে। ভাইসাব, কোন বেটিয়ে টানাটানি করে? ইয়া আল্লাহ মাবুদ, তুই না রে, তুই আমারে পাগল বানাইলে। তুই 6 মাস আগে, বেশি দিন অইছে, 6 মাস আগে শায়লার বাড়িত আমরা গেলাম। ও, মায়ে যে তোমারে ফোন দিছিলা ওদিন। মাউই সাবে যে ফোন দিছিলা, আমরা দুইও ভাই গেলাম না নি। শায়লা তাইর বান্ধবী এগুরে জাগা দিছে তাইর ঘরো। ওগু বুলে অসহায় ওগুরে থাকবার লাগি জাগা দিছে না নি। ও বান্ধবী ওগি এখন উল্টা পাল্টা করে, শায়লার জামাইরে টানাটানি করে। আর ওইটা কত তার বা তারা রুমো গিয়া দুয়ার লাগাই ফাইছে। মাউই জিতা মনে আমি আর অত দিনে মনে গিয়া আছে তাই। তুই হুন। তোমার মাথার উপরে গেল না নি? ইয়াল্লা। তুই না, তোরে নাই আমি কোন দিন আনি মোর মাই মারমু না, তুই বালা অইলে ঠিক অইযিবি। কই যাইতো কি? বেগুরে আশ্রয় দিলাইছে, তে শায়লায় আমরার কথা উল্টাইয়া দিল, শায়লায় আমরার কথা রাখলো না। কইলো তাই বান্ধবীরে বিদায় দিলে, তাইরেও বিদায় দেওয়া লাগবো। আমরার বইন কত আরুয়া কেনে, ইতা বুঝে না নি? আরুয়া তো অখন, আরুয়া আমি কই দিয়া অখন খান্দা। অখন খান্দা কুটি করা পাইছা, ওর তোমরা দিও তো না। যে সাল খানা। আজকে যাও আবার লইয়া আমারে, যাই একবার। আমারে লইয়া যাও। তোমারে যে লইয়া যাইতাম, তোমারে কিতা আমি কুলো করি নিতাম নি? বিয়াখলামি মাত মাতছে অখন। কুলো করি নও, আর বইয়া নও, আর সিএনজি নও, যে সালান লইয়া যাও, বইন এগু বিপদো যখন পড়ছে, তে লইয়া যাইতায় না নি? জি অয়, জি অয়। আপনে তো বহুত বড় বিচারি। আপনারে কুলো করি নিতাম, আর নাইলে গাড়িত করিয়া লইয়া যাইতাম। বইন এক সমস্যাত পড়ছইন, আপনে না গেলে অইতো না, জরুরি এক দরকার। আপনে তো হকলতা উল্টাই দিবা ইখানো গিয়া। ইনো গিয়া কিতা করতায়? ইনো গিয়া মুখ দেখাইতায় কিতা? কার লগে মাততায়? যার লগে মাততায় তোমার যে বইনর জামাই, তোমার বইনর জামাই অইলো হউ মহিলার পক্ষে। হেই মহিলায় তোমার বইনর জামাইরে গ্রাস করিয়া তো রাখছে। তুমি বক বকটা না করিয়া দেখো জাদু টুনা উনা করলো নি। অখন কততা করিয়া মানষরে কিতা করিয়া রাখিলায়। আমি মোল্লা না কবিরাজ বে, আমি দেখতাম জাদু টুনা করছে নি, আমি চিনমু কিলা জাদু টুনা করছে করি। আমি বুঝমু কিলাখান বা। তুই নানি আমার মিজাজ খানে খবর নানি, ওলা গরম করস। অখন আমি ইনো গিয়া কিতা মাততাম বা শুনো আমার আখলে কুলান। আমার তো মাথার মাঝে আরো টেনশন। ও বা, 1 ঘন্টা তো 2 ঘন্টা, বইন অখন বিপদো। আরে বাবা, যাও, গুসা করিও না। কাপড় বদলাইতে না নিবি? কাপড় বদলাইবা না, বিপদ আগে উদ্ধার করো। পাঞ্জাবি গুবো একটা তাই বিপদ ওখান আগে উদ্ধার করো। ইয়া, পাঞ্জাবি একটা ফিন্দি আও ভাই, আও। ইয়াল্লা, ইয়াল্লা, ইয়াল্লা। ভাইসাব, দেখো তার সাহস দেখো। ইয়াল্লা, তুই তো খালি একতরফা বিচার করবি। বেচারি সাহস যে বাড়াইছে, হে বেচারারেও দেখো। খালি একতরফা দেখলে অইবো নি? ও মা, দেখরায় নি, ওই দেখো। এক বাপ যে ধরছে দেখো। মাউই সাব, সব দোষ অইলো গি আমার বইনর। ভাইসাব, এর লাগি আপনারে ভালা লাগে। কুনু কুনু কথা আপনে একবারে কপাল ছিড়িয়া হাছা কথা কইন। আপনার বইনর যে দোষ, আপনে যে অন্তত স্বীকার করছইন, খুশি অইলাম ভাইসাব। ও লাইনে ভাইসাব, ও লাইনে আমার হুরু ভাইসাব, এখন আমার দোষ দিরা, সব দোষ বুলে আমার। তে কার দোষ? কার দোষ গো মাই? এই সময় যেন আমি তোমার অত খোয়া কইলাম, তোমার ভাই আইতে কইলো, তুমি তো কার কথা হুনলায় না, এখন ফাল খাইছো নি? খাইছো নি? ফাল খাইয়া যাও রে মুর্শিদ, আর আইও, একটা কথা আছে না নি? এখন তুমি ফাল খাইছো, এখন তুমি দোষ কার? আমরা দোষ করছি। ময়না বাচ্চা লাম তোরে বুঝাইছিলাম। কইছিলাম, কাছের ভাই পারা নিছো পারি। ফাল না কি? ও ভাইসাব, অখন কুনতা করো ভাইসাব? আমার সংসার ভাঙ্গিলা ভাইসাব। আমরা দা করা। আচ্ছা, তুমি বন্ধ করো। বান্ধবী বান্ধবী করছি, এখন মাথা বন্ধ করো। আচ্ছা রে বাবা, ভাইসাব, শায়লা একটা ভুল করি লইছে বা। অখন সমাধান কিতা? আর ও যে মহিলা, তাইনর লগে তাইনর সম্পর্ক কিতা? ও তো আপনারে খারাপ পাইলাম। এই মাত্র, মাত্র। বুঝাইয়া কও, আমি তোমার কিতা? অত সময় আপনে কিচ্ছু বুঝছইন না। আপনারে আর কিতা কইছে বাংলা কইতাম। সারা রাইত পুঁথি পড়িয়া সকালে উঠিয়া কইলা, হাতিম তাই বেটা না বেটি। ইগুরে ওদের কিতা কইতাম? তোরে না নিয়ে লাই কোনো কারণে না, আস্তা একবার আমি খবর আনি দিস না। আমি যা গরম করি না। তুই বুঝছত না নি বিষয় কিতা? এই মহিলা উড়িয়া আইয়া উড়িয়া কইতা চায় না। বুঝাইতাম পারছি। ভাইসাব মুখর ভাষা বুঝো না রে, তা না রে, এর মাঝে কিতা বিষয় আসো। তাইন কইরা যে শায়লায় যদি মহিলারে মাইনা নিতে অসুবিধা অয়, শায়লা যাইবো কিভাবে? এর বাদে মহিলা থাকতো, বুঝো না নি? আমার বইন যে আসনো আছে, ও আসন দখল করতা চাইবে এই মহিলায়, বুঝছো? ভাইসাব, প্রেম কুনতা লাগিতা? ইয়াল্লা, তুই তো পাগল বানাই দিবি। ইয়া, তুই কুনতা বুঝস? তুই দুনিয়ার হাওয়া বাতাস কুনতা বুঝস? তুই কিলা বড় অইছস তুই? পানির নাম জল বে, টেঙ্গর নাম অইলো ফাও, ফলার নাম অইলো বস্তা, ছাগলর নাম বকরি। অখন খারাপ পাইলাম। বিয়া করবি না। ভাইসাব, ওর কিতা মারতাম বাবা, ভাইসাব, পানি চেন মারলে আটুত পড়ে। যেখান অইবার তো আর অইছে, যা মানে তো যাইবার গেছে। এখন আল্লাহর বাইরে চাইয়া দয়া করিয়া, বুঝছো? যা ভুল ত্রুটি অইছে, ইটা সবটা পিছে দি ফালাই। এই মহিলারে আপনে বিদায় খান দরকার, দয়া করি। কিতা মাত মাতইন আপনে? হ্যাঁ? অখন জানি আপনে তো হাছা মাত মাতিলে অখন। কোন নাম বিদায় দিতা? একটা অসহায় মানুষরে। ভাইসাবর কথাবার্তা যেমন কিলার লাখান লাগে। অসহায় মহিলারে কই দিবা, মানে কিতা বুঝছি না আমি। আপনে কিতা কথা চাইরা ভাইসাব? আপনে কিতা ই মহিলার লাইফর দায়িত্ব নিতা নি চাইরা না কিতা? মহিলারে বিয়া করি দিবা না কিতা আপনে? আল্লাহ মাবুদ, অলরেডি তো ভাইসাব নিছে গি, খালি বিয়া বাকি। কিতা তা কি কিতা বাকি না? আমি মানি না, আমি কুনু সময় মানিয়া নিতাম পারতাম না। আম্মা, ভাই, ইয়া আল্লাহ, তোমার সংসার আমি এলাখান করিয়া দিলাম। তোমার মুখ কানা করে। ইয়া আল্লাহ, তুমি পাগল বানাই দিলে। তুমি লেগে পাগল, তোমার অহন দোষ। সৌরর বই তুই পাইছত না নাকি? ইতা করছত না? বাঘর খাঁচা কান্দা বায় দিয়া বেটা গেছে। বেটারে বাঘে আনাইয়া বিনাইয়া কান্দিয়া কইয়া কইছিল, "বাবা, আমার খাঁচাটার দরজাখান খুলিয়া দেও।" বেটায়ও দয়া ভাবিয়া দরজা খুলিয়া দিলাইছে। তুমি যে দয়া ভাবতায়, বুঝিয়া দয়া ভাবতায়। কার দয়া ভাবতায়? ভাই সাহেব, আমি বুঝছিলাম না, আমার লগে এলাখান বেইমানি করবা। বাঘর খাঁচার দরজা খুলা বাদে কিতা অইছে? বুঝছিলাম না, আমার বাঘর খাঁচার দরজা খুলা বাদে যেলা বেটারে খাইছিল বাঘে, ওলা তোমারে ও বাঘে খাই দিছে। আমার সংসার আমি এলাখান করিয়া দিলাম। আমার সংসার। ভাইসাব, অখন সবতা করি অইলো গিয়া আমরা শরমর কুটুম। আপনার সম্বন্ধী অকল। আপনার মান ইজ্জত যাওয়া মানে আমরার মান ইজ্জত যাওয়া। আর আমরার মান ইজ্জত যাওয়া মানে আপনার মান ইজ্জত যাওয়া। আপনে বালা করি মনখানতারে স্থির করিয়া, শান্তি করিয়া এখান জবাব দেউক্কা আমারে। কিতা আপনে সিদ্ধান্ত নিতা চাইরা? ভাইসাব, আর নয়া করি কিতা সিদ্ধান্ত নিতাম? যেটা বুঝা তো অকটা, যে সিদ্ধান্ত নিছে অকটা। আমি তো তারে বিয়া করমু ভাইসাব। আর সবতা পরে আপনে যে জাগাত, ভালা লাগতো নায়। আপনে যে জাগাত আইছইন, বারবার আপনারে আনা নিয়া কষ্ট দেওয়া, আপনে থাকা অবস্থায় একটা ডেট দিলাউক্কা, কোন দিন বিয়া? ভাইসাব, বেশরমর লাখান যে আপনে কিতা মাতইন? আপনার বিয়া আমরা ঠিক করতাম না। ওই, আপনে ইতা কি জাত মাতইন? আপনে আমরার বইনর বড় হতিন আইনা তুলতা, আর আমরা আপনার বিয়া শাদি রেডি করতাম। আমরারে কিতা পাগলা কুত্তায় কামড়াইছে? আমরা ইতাত নাই রে। আপনে আপনার দেশে থাকো। এটা বন্ধু মানুষ একা তোরে কইতে। তোরে আগে আমরা সাবধান করছিলাম। আমরার কথা তুই হুনলে না, আমরার কথারে গুরুত্ব দিলে না। আমরার কথার এক পয়সার দাম দিছে না। আমরা বহু সময় তোরে কইছিলাম যে কেউর উপকারী যে করতি। বুঝিয়া উঠা কর। এই সময় কিতা করলে? আমরার কথারে উঠতাইয়া তোর বান্ধবীরে তোর বাড়িত যায়। আর আইজকু, আইজকু তোর বান্ধবী তোর হতিন। আল্লাহ, তুই কেন কান্দনর কিতা? বান্ধবীর লাখান দেখো না কেনে? দেখিয়া সংসারটা সুন্দর করি চালাও না কেনে? আগলা মানুষটা সুন্দর করো না কেনে? তো তুই যাবে, যা, কিতা করো? এটা লুকমা দুঃখ আপনে। কিতা কইতাম, তাই বিষ ফুরি কোনটা বরন মারা গেছে, বরন অই গেছে ক্যান্সার। ও সামলাও।